এন এক্কান আমল আছে, তিন্নান আমল আছে এরহম, যদি গরে দে আল্লাহ তাআলা জীবনর সমস্ত গুনাহ মাফ গরি দিবো। আলহামদুলিল্লাহ। আঁই হাদিসর শুধু অর্থয়ান হই দিদ্দি, মানিয়ান হই দিদ্দি। আল্লাহর হাবিবে ফরমার, তিন্নান আমল এরহম আছে, আমার উম্মতে যদি তিন্নান আমল গরে, তইলে ইতারার জীবনর সমস্ত গুনাহ আল্লাহ তাআলা মাফ গরি দিবো, আলহামদুলিল্লাহ। এডের মইধ্যে এক্কান কি? ইসবাগুল উজুই আলাল মাকারেহ। মনে যেত্তে ন চায়, এত্তে ঠান্ডা ফানি দি ডলি ডলি উজু বানন, আলহামদুলিল্লাহ। মনে ন চায়, মনে ন চায়, এই সময়র মইধ্যে ঠান্ডা ফানি দি ডলি ডলি উজু বানাইলে, হয়তো জীবনর সমস্ত সগিরা গুনাহ আল্লাহ মাফ গরি দিবো, আল্লাহ। কাসরাতুল খুতা ইলাল মাসাজিদ, উজু বানাইয়েরে অনে হুক্কে রওনা অইয়ন মসজিদত নমাজ ফরিবাল্লাই। এই প্রত্যেক কদম দিবান দে, এই কদম ইনর দ্বারায় আল্লাহ অনর সগিরা গুনাহ কি গরি দিবো? মাফ গরি দিবো। 3 নম্বর, ইন্তেজারুস সলাতি বাদাস সলাত, এক অক্ত নমাজ ফরি আর এক অক্ত নমাজর অপেক্ষা গরন। অপেক্ষা মানে মসজিদত বই থাকন ফইত্তো ন, খেতত গেইয়ন, জমিনত গেইয়ন, চাষত গেইয়ন, দোয়ানত গেইয়ন, মন টাহা থাকন। মন টাহা বুইজ্জন না? আর এক অক্তল্লা মন টাহা থাকন। এই তিন্নান আমল আল্লাহর দরবারর মইধ্যে বলে এত প্রিয়। আল্লাহ হদে এই তিন বিষয়র দ্বারায় আল্লাহ ইবার সমস্ত গুনাহ মাফ গরি দিবো। ওয়া ইয়ারফাউ বিহিদ দারাজাত, ইবার মর্তবা আল্লাহর এডে বাড়াই দিবো। তইলে শীতকালে উজুর কেন হম গরের? শীতকালে ফরজ গোসলর কথা আলোচনা গরন দরকার আছে না নাই? খেয়াল গইজ্জন, বউত জনর গোসল ফরজ অই গিয়ে, রাতে স্বামী স্ত্রী মিলন অই, ন উডে ঘুমত্তুন, শুই থাকে, উজু ন, গোসল গরি নমাজ ন ফরে। এই অবস্থার মইধ্যে যদি আগু চইল্যা স্বামী স্ত্রী সহবাস গরি বিছানার মইধ্যে ফরি কম্বলর নিচে ঘুম যা শুরু অইয়্যে, আল্লাহর হাবিবে ফরমার, এ ঘরত্তুন আল্লাহর রহমতর ফেরেশতা লানত গরে। আল্লাহ। ইতারার উঅর আল্লাহ কি গরে? লানত গরে। নাপাক অবস্থার মইধ্যে রহমতর ফেরেশতা ঘরত থাইকতো ন। উগ্গুয়া হাদিস তো অনরা বেগ্গুনে জানন, যে ঘরর মইধ্যে কুত্তা থাকে, এই ঘরর মইধ্যে রহমতর ফেরেশতা ন ঢুকে। ঠিক আছে না? ইয়ান অনরা বেগ্গুনে জানন না? কি? যে ঘরর মইধ্যে কুত্তা ফালে, কুত্তা ঘরত থাকে, এই ঘরর মইধ্যে রহমতর ফেরেশতা যাইবো। 2 নম্বরর মইধ্যে জিন্দা জিনিসর ছবি, ঠিক আছে না? জিন্দা জিনিসর ছবি, ছবি থাকিলেও এই ঘরর মইধ্যে রহমতর ফেরেশতা। ছবি প্রসঙ্গে হই, বাপ মারা গেইয়্যে, মা মারা গেইয়্যে, বউত জনে মার ছবি, বাপর ছবি দেখতো চায়, মনর আবেগে এরি, মনর আবেগে বাপর ছবি, মার ছবি, ফোয়ার ছবি ন রাখিবেন, ছবি ন রাখিবেন। খবরদার, সাবধান, বউত জনে এইল্যা পকেটে পকেটেও রাখে। ইয়ান আবেগে রাখে দে এরি। খেয়াল গইজ্জন না? ইয়ান গুনাহ মনে গরি ন রাখে। মনর আবেগ। বাপর কথা মনত উডে, ফোয়ার কথা মনত উডে, ভাইয়র কথা মনত উডে, ছবি উগ্গুয়া রাইক্যে। হতক্ষণ বাদে বাদে আতিক্কা মনত উডিলে বাপর ছবি চায়। আল্লাহ, সাবধান, ছবি ন রাখিবেন। আল্লাহর হাবিবে নিষেধ গইজ্যে, যে ঘরর মইধ্যে ছবি থাইবো, এই ঘরর মইধ্যে রহমতর ফেরেশতা ঢুইকতো ন। আরকান উনিবেন না? হ কিসিম্মা হইলাম দে মানুষ ন মাতে কি অয়? তিন কিসিম্মা, তিন কিসিম্মা মানুষ। তিন ধরনর জিনিস ঘরত থাকিলে রহমতর ফেরেশতা ঢুইকতো ন। 1 নম্বর কি হইলাম? জি, নাপাক, ইবা ফরে আইবো দে। 1 নম্বর অইলদে কুত্তা, 2 নম্বর অইলদে ছবি, 3 নম্বর অইলদে নাপাক। গোসল ন গরে, ফরজ গোসল আদায় ন গরে, জামাই বউ দোনোজন নাপাক অবস্থার মইধ্যে বিছানাত শুরু অইয়্যে বা ঘুরের, এনে ফরজ গোসল আদায় ন গরের, এই ঘরর মইধ্যে গোসল ফরজ অইয়্যে দে এরহম যদি মরতফোয়া মাইয়াফোয়া নাপাক অবস্থার মইধ্যে ঘরত ফরি থাকে, বা ঘুরে, ইক্কে ইক্কে ঘুরে, অইন্য হামও গরের, কিন্তু গোসল ন গরে, ঘরত থাকে, এই ঘরর মইধ্যে রহমতর ফেরেশতা আইস্তো ন। বউত বড় ওয়াইদ। এতল্লা সাথে সাথে ফরজ গোসল আদায় গরি দেওন ফরিবো। মাইয়াফোয়া অলর সম্বন্ধে হইর, হাইজর খুন বন্ধ অইয়্যে, নেফাসর খুন বন্ধ অইয়্যে, রাতিয়া বন্ধ অইয়্যে, আল্লাহর হুকুম। কিন্তু আল্লাহর হুকুম কি হন? দিনত রাইতত হতক্ষণত বন্ধ অইবো, কিন্তু আল্লায় জানে। হ্যাঁ? ও মাইয়াফোয়া অল, আল্লাহরে ডরাইবে। যদি তোঁয়ার রাতিয়া যদি হাইজর খুন বন্ধ অইয়্যে দে অয়, নেফাসর খুন বন্ধ অইয়্যে দে অয়, সাথে সাথে গোসল গরিয়েরে নমাজ ফরন ফরিবো। আল্লাহ, এই বউত মাইয়াফোয়া অল এইল্যা হাইজর খুন বন্ধ অইয়্যে, নেফাসর খুন বন্ধ অইয়্যে, শীতকালে বিশেষ গরি গোসল গরিবাল্লা ন উডে, শুই থাকে। সাবধান, রহমতর ফেরেশতা এই ঘরর মইধ্যে ঢুইকতো ন। ঠিক আছে না? ইয়ান দরকারি কথা কিনা? এতল্লাই আল্লাহ পাকে দুই ধরনর মানুষরে পছন্দ গরে হইলাম। এক কিসিম অইলদে বেশি বেশি তওবা গরইন্নারে, দুই কিসিম অইলদে, দ্বিতীয় কিসিম হন্না? পাক ফরিষ্কার থাকে। ছোড নাফাকিত্তুন পাক অনর নাম উজু, বড় নাফাকিত্তুন পাক অনর নাম গোসল। উজু সম্বন্ধে এক্কানা গরি হতা হই, আঁরা উজু বানাতে গম মারি মারি উজু বানাই। ঠিক আছে না? টেপ ছাড়ি দিয়ি। টেপ চলের, ফানি চলের। এই ফানির জোয়াব দঅন ফরিবো। অনে টেপ ছাড়ি দিয়েরে গম মাইত্তান লাইগ্গুন। ঠিক আছে না? ফানি ছাড়ি দিয়ুন। এই ফানিল্লাই জোয়াব দঅন ফরিবো আল্লার হাছে। সামাইন্য টেপত্তুন ফইলা ফানি লইয়েরে টেপ বন্ধ গরি কুলি গরিবেন। আবার টেপ ছাড়ি দিয়েরে আবার কুলি গরিবেন। আবার কুলি গরিবেন। বিরক্তি লাগিবো দে, হদে হুজুর এতবার ধর টেপ একবার ছাইজ্জুম, একবার বন্ধ গইজ্জুম, না, গরন ফরিবো অনত্তে। অনে অতিরিক্ত ফানি খরচ গরিত ফাইত্তান ন। নাকর মইধ্যে ফানি এক্কানা গরি লই, নাকত ফানি দিলেন, আবার টেপ বন্ধ। আবার লইবেন, আবার টেপ বন্ধ। বুঝিত ফাইয়্যেন নে? হাত ইক্কা চঅন। এইল্লা হাতর কোঁশর মইধ্যে ফানি লইলেন, টেপ বন্ধ গরি। ঠিক আছে না? ইক্কাত্তুন ন। ফানি ছাড়িবেন তো, হইক্কাত্তুন আত তোলন না কিছু কিছু। শিখিবাল্লাই না। ইয়ান অনরা অইন্য কিছু, এইভাবে আত তুলিবা। ফানি ইক্কাত্তুন নিচুর মিক্কা নামিবো দে। ঠিক আছে না? আর এই জাগান দি ভালা গরি আতরে ঘুরাই দিবান। আর ন ফানি ঠিক মতো ফোঁইছতো ন। অল্প ফানি, ডলন বেশি। মনত থাইবো না? ফানি অল্প, ডলন বেশি। আর বিশেষ গরি ঠেং, ঠেং বউত জনে কি ফানি টেপর নিচে দিয়ে নইদ্দে এক্কা গরি ঠেং দান। সামাইন্য গরি ঠেঙ্গান বাজাই দিয়েরে, গম গরি ন ডলে, শীতর ডরে। শীতর ডরে ডরিবেন দে নাকি আল্লার ডরে? আল্লার ডরে। উগ্গুয়া একবার সাহাবি অল সফরর মইধ্যে এক জাগাত্তুন আইয়ির, এক জাগাত ফানি ফাইয়্যে, তাড়াতাড়ি গরি আসরর নমাজর অক্ত যারগই দে, তাড়াতাড়ি গরি ইতারা কি বানাইয়্যে? উজু বানাইয়্যে। উজু বানাতে ঠেঙ্গর দি, ঠেঙ্গর চুলগিরা ন আছে, ঠেঙ্গর মুড়ি ন আছে, এই চুলগিরার মইধ্যে জাগা হদ্দুর কি রই গিয়ে গই? ফুয়ানা রই গিয়ে গই। হদ্দুর জাগা কি রইয়্যে হন না? ফুয়ানা রইয়্যে, উজুর ফানি ন ফোঁছে। আল্লার নবীয়ে ডাক দিয়ে। চঅন, উজু বানাতে ঠেঙ্গর মুড়ি দি, ঠেঙ্গর চুলগিরা আছে দে, এন্দি যাইয়েরে কিছু মুড়ি দিয়েরে কিছু জাগা ফুয়ানা রইয়্যে। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাক দিয়েরে হর, "ويل للأعقاب من النار، ويل للأعقاب من النار." ওয়াইল, ওয়াইল দোজখ, ধ্বংস, যে পিন্ডির মইধ্যে কি ন ফোঁছে? ফানি ন ফোঁছে। ঠেঙ্গর চুলগিরার নিচে দি ফানি ন ফোঁছে, ঠেঙ্গর মুড়ির মইধ্যে ফানি ন ফোঁছে। হদে ইয়ানল্লাই বুলি জাহান্নামত জ্বলিবো। এতল্লাই ঠেঙ্গর দোতে ডলি ডলিয়েরে কি বানাইবেন? উজু বানাইবেন। ফানির শুরুতে, উজুর শুরুতে কি ফরিবেন? বিসমিল্লাহিল, হন, বিসমিল্লাহিল আলিয়্যিল আযীম। যারা বেক গোডা ফারন তো ভালা, আর নইলে হদ্দুর ফরিবেন হন? উজু বানাইবার আগদি গম মারি মারি উজু বানাইবেন? উজু বানাতে গম মারিবেন? না, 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 না। উজু ইবা এবাদত। উজু ইয়ান এক্কান এবাদত। ফরীক্ষা গরি চাইয়ুন, যারা উজু বানাইয়েরে গাড়িত উডে, সফরত যার, মানে, নমাজর অক্ত ন, কিন্তু অনে উজু বানাইয়েরে হডে উডিলেন, গাড়িত উডিলেন। ইনশাআল্লাহ, ইনশাআল্লাহ, আল্লাহ অনরে এক্সিডেন্টত্তুন, বিপদত্তুন বাঁচাইবো, আলহামদুলিল্লাহ। এরকম ঘটনা আছে, যারা যারা উজু বানাইয়েরে গাড়িত উইট্টে, বেগ্গুন বাঁচি গিয়ে গই, বেউজু নাফাক আছিল, ইতারা এক্সিডেন্ট অইয়্যে। বিপদ গরিবো হন না, হেফাজত গরিবো কি? শুধু উজু বানাইলে। হদে হুজুর নমাজ তো ফইত্তাম ন। এই চঅন, অনে কিয়রে ধুকা দে? হদে আইজো নমাজর অক্ত ন, উজু কা বানাইতাম? ঠিক আছে না? উজু ইয়ান এক্কান কি হন না? এবাদত। উজু ইয়ান এক্কান কি? এবাদত। উজুর সহিত উডিয়েরে ফরীক্ষা গরি চাইবেন দে, গাড়ি ঘোড়াত, সফরত, উজুর সহিত থাইবেন, আল্লাহ এক্সিডেন্টত্তুন হেফাজত গরিবো, আলহামদুলিল্লাহ। তো উজুর শুরুতে কি ফরিবেন? বিসমিল্লাহিল আলিয়্যিল আযীম। আরো ফাইল্লে ভালা, ওয়ালহামদুলিল্লাহি আলা দীনিল ইসলাম। দোয়া লম্বা আছে, এদ্দুর আগে শিখন, বিসমিল্লাহিল আলিয়্যিল আযীম ফরি কি গরিবেন? উজু শুরু গরিবেন। হম খরচ গরিবেন, ডলিবেন বেশি, ঠিক আছে না? এরফরে উজু শেষ অনর ফরে দিয়েরে এই দোয়া ফরিবেন, আসমান উজু চাই, উর্মিক্কা চঅন না, অভ্যাস অইবাল্লাই। أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. আঁই উর্মিক্কা চাই রই দি, অনরা শিখি দের কি। যারা উজু বানাইয়েরে এই দোয়া ফরিবো আসমান উজু চাই, মহিলা অল খেয়াল গরো, উজুর মইধ্যে হনো হতা ন হই, বিসমিল্লাহিল আলিয়্যিল আযীম, আরো দোয়া লম্বা আছে, আর গুন শিখি লইবা, আগে একবার মুখতসরর মধ্যে ইবা শিখি দিদ্দি। بسم الله العلي العظيم، والحمد لله على دين الإسلام। হ্যাঁ, ইবা ফরিয়েরে উজু শুরু গইল্লান। উজু শেষ অনর ফরে দিয়া আকাশত চাইয়েরে, أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله। আল্লাহর হাবিবে ফরমা, আঁর উম্মতর মাইয়াফোয়া মরতফোয়া যারা উজুর ফরে দোয়া ফরিবো, আল্লাহ তাআলা বেহেশতর আষ্টুয়ান দরজা খুলি দিবো, যেন্দি মনে হয় এন্দি বেহেশতত যাইত ফারিবো। আলহামদুলিল্লাহ। হত বড় সুসংবাদ, হত বড় সুসংবাদ। অনে দোয়া উয়া ফইল্লান, আল্লাহ পাকর তরফত্তুন বেহেশতর আষ্টুয়ান দরজা খুলি দিবো। যেন্দি মনে গোসল ফরজ অইয়্যে, সাথে সাথে গোসল কি গরি ফেলাইবান? গোসল গরি ফেলান, নাফাক অবস্থাত ন থাইবান। থাকিলি রহমতর ফেরেশতা যাইবি গই। এ ঘরর মধ্যে রহমতর ফেরেশতা ঢুকতো না। ঠিক আছে না? আইয়ুন, তওবা, তওবা ছওয়ান জিনিসর নাম। হন চাই তওবা? উজু বানাইয়েরে ছোড নাফাকিত্তুন ফাক অইয়ুন। ঠিক আছে না? গোসল গরিয়েরে বড় নাফাকিত্তুন কি অইয়ুন? ফাক অইয়ুন। তইলে শরীল ফাক অইয়্যে দে। আইজো দিল ফাক ন অয়, কলব ফাক ন অয়। কলব ফাক অইবো দে কিয়র দ্বারায়? তওবার দ্বারায়। এডে কলবরে তো হনো ফানি দি ধুইয়েরে ফাক গরন নাই। কলব ফাক অইবো দে কিয়র দ্বারা হন? তওবার দ্বারা। তওবার সবচেয়ে বড় দোয়া উয়া মুখত চালু রাইবান ইবা কি? أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه। অনরারে হই যাইর, উগ্গা সবক দি যাইর, আঁইও লইর, অনরারেও দির। প্রতি মুহূর্তে কিন্তু গুনাহ অর, গুনাহ অর না ন অর? চোগুর গুনাহ, চোগুর গুনাহ, জবানর গুনাহ, হাতর গুনাহ, শরীল অঙ্গ প্রত্যঙ্গর গুনাহ, প্রত্যেক মুহূর্তে মুহূর্তে অর। এ হতাল্লাই আঁরাত্তে প্রত্যেক মুহূর্তে মুহূর্তে কি গরন ফরিবো? আল্লাহর হাছে তওবা গরন ফরিবো। আল্লাহর হাবিব যদি 100 বার তওবা গরে দে, তো আঁরাত্তে কুটি বার তওবা গরন দরকার। আল্লাহ। তো তওবার সবক অইলদে কি? হন, মুখে কি ফরিবান? أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه। ইবা ফরিয়েরে, তারফরে কি অইবো? ইবা মুখে চালু থাইবো। আর ছওয়ান নাম মনত থাইবো না? এক, দুই, তিন, চাইর, ফাঁচ, ছ। এক নম্বর কি তওবা? অতীত জীবনর গুনার হতা মনত গরি আল্লাহর হাছে শর্মিন্দা অন। অতীত জীবনর গুনার হতাগুন মনত গরি কি গরন? হন না, আল্লাহর হাছে শর্মিন্দা অন। আল্লাহর হাছে শর্মিন্দা অই যন গই, চোগুদি ফানি আইয়ন ফরিবো, শরীল হাঁফন ফরিবো। তওবা কবুল অনর আলামত অইলদে বন্দার দুনো চোগুদি ফানি আরিবো। আল্লাহ, আল্লাহ। এই যে কোরআন শরীফ ফইল্লাম, উনিলাম, হত সুন্দর কেরাত ন? কেরাত উইন্নন তো, শাহ সাব হুজুরর বেটা, আলহামদুলিল্লাহ, কারি আন, হত সুন্দর কোরআন ফইজ্জে, দিল ঠান্ডা অই যায়গই। কিন্তু কেরাত উনি উনি চোগুর ফানি ছাড়ন, কোরআন ফরি ফরি চোগুর ফানি ছাড়ন, কোরআন শুনি শুনি চোগুর ফানি ফেলন। আইজকাল স্টাইলর ওয়াজ কেরাত অইয়্যে, ওয়া ওয়া হয়। আঁই মানা গইজ্জিলাম দে, খেয়াল আছে না? খবরদার। কোরআন শরীফর মধ্যে ওই যাতে কারি সাবে জোরে টান মারে, উতারা হয় দে ওয়া, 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 ওয়া। ওয়া, ওয়া নাই। ওয়া, ওয়া কি আবার? চোগুর ফানি ফেলাইবান। হযরতে ওমরে ফারুক রাদিয়াল্লাহু তাআলা আনহুর দিলরে গলাইয়্যে দে হনে? ইবার বইন ফাতেমা। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর বইন হন না? ফাতেমা। আল্লাহর নবীর তলোয়ার লইয়েরে যাদ্দে কি গরিবাল্লাই? আল্লাহর নবীর সের মোবারক লই যাইবাল্লাই হনে? হযরতে ওমরে ফারুক। এদ্দুরত গেইল গই টেনশনত। ফথদি নিজর বইন ফাতেমা হদ্দে, তুঁই ইবারে হুজুর, তুঁই রসুল সাল্লামরে কতল গইত্তা যদ্দে না, নাউজুবিল্লাহ। তোঁয়ার বইন হদ্দে ইমান আনি ফেলাইয়্যে। তোঁয়ার বইন ফাতেমা, ইবা আরেক, ওই ফাতেমা ন। আল্লাহর নবীর বেটি ফাতেমা ন। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহুর বেটির নাম কি আছিল? বইন, বইন, বেটি ন। তান বইন ফাতেমা। হদ্দে তোঁয়ার বইন তো কলমা ফরি ফেলাইয়্যে, তুঁই তলোয়ার লইয়েরে যদ্দে না আল্লাহর নবীরে কতল গরিবাল্লাই? হদ্দে আইচ্ছা। বইনরে খুব মারের, কিন্তু এই সময় বইনে কি ফরের? সূরা তাহা। طه ما أنزلنا عليك القرآن لتشقى إلا تذكرة لمن يخشى। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু নিজর বইন ফাতেমার মুখত্তুন যেত্তে সূরা তাহা উইন্নি, সাথে সাথে দিল ফিরাই ফেলাইয়্যে, আলহামদুলিল্লাহ। গলাই ফেলাইয়্যে দিল। গেইল দে তলোয়ার দি হুজুরর সের মোবারক লইবাল্লাই। এখন হুজুরর কদমর উঅর যাইয়েরে কি গইজ্জে? মাফ গইজ্জে, ইয়া রাসূলুল্লাহ, আঁরে মাফ গরি দন। বইনর কোরআন উনি, বইনর কোরআন উনি, ওমরর দিল যিয়ান ফাত্তরত্তুনও শক্ত অই গেইল গই। এই ফাত্তরর অলা দিলরে নরম গইজ্জে দে কিয়ে হন? কোরআনে। ঠিক আছে না? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একবার হযরতে আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু হদ্দে, "এই আব্দুল্লাহ বিন মাসউদ, তুঁই কোরআন ফরো, আঁই উনি। তুঁই কোরআন ফরো, আঁই উনি।" তই ইবা ফত্তে এক্কান শরমার। হদ্দে, "ইয়া রাসূলুল্লাহ, অনর উঅরে কোরআন নাজিল অইয়ে, অনে ফরিবান, আঁরা উইন্যুম দে না।" হদ্দে, "না, আঁত্তে মনে হদ্দে আজিয়া, কি হন না? তুঁই ফরো, আঁই উনি।" ফত্তে ফত্তে যেত্তে, فكيف إذا جئنا, উগ্গা কোরআন আয়াত আছে। فكيف إذا جئنا من كل أمة بشهيد وجئنا بك على هؤلاء شهيدا। এই আয়াতর মইধ্যে কিয়ামতর অবস্থা বর্ণনা গইজ্জে দে। এই আয়াতর মইধ্যে কিয়র কথা হইয়ে দে? কিয়ামতর দিন কি অবস্থা অইবো? আল্লাহ, আল্লাহ। এই আয়াতর মইধ্যে ইবা উল্লেখ আছিল। দেখের দে, আয়াত যেত্তে ফরা শুরু গইজ্জে, আল্লার নবী মানা গরি দিয়ে হারে, আর ন ফইজ্জো, আর ন ফইজ্জো। বস, বস, আর ন ফইজ্জো। কিরে, আঁরে ফরিবেল্লাই হর, আবার মানা গরের দে? হদ্দে দেখের দে, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দোনো চোগদি ফানি ফরের। আল্লাহ। তইলে কোরআন ফরি চোগুর ফানি, কোরআন হুনি চোগুর ফানি। ঠিক আছে না? হাবশাত গেইল দে, হযরতে জাফর রাদিয়াল্লাহু তাআলা আনহু নজাশি বাদশার সামনে সূরা মরিয়ম ফইজ্জিল। ঠিক আছে না? কি ফইজ্জিল? সূরা মরিয়ম। كهيعص، ذكر رحمة ربك عبده زكريا। ইবা সূরা কাহাফর আয়াত ফইল্লাম দে। যখন ফইল্লো, নজাশি বাদশার দোনো চোগদি ফানি শুরু অইয়ে, অথচ কি ন ফরে? ইমান ন আনে, বেইমান অবস্থাত, ইমান ন আনে দে অবস্থাত, নজাশি বাদশায় সূরা মরিয়ম উনিয়েরে দোনো চোগর ফানি ছাড়ি দিয়ে। এই দোনো চোগর ফানি ছাড়নে আল্লাহ পাকে ইবারে ইমান নসিব গইজ্জে আল্লাহ। তো এক হতাল্লাই হইদ্দে, কোরআন হুনি হাঁদিবান দে, ওয়া ওয়া, এই আজকাল স্টাইল অই গিয়ে গই। ওয়া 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 গরে। না, না, না। হাঁদইন্যা, ফরইন্যা চোগুর ফানি ছাড়িবো, উনইন্যা চোগুর ফানি ছাড়িবো। এই চোগুর ফানির হতা কিত্তুন হইলাম দে, তওবাত্তুন। এক লম্বর কি হন চাই? আঁই সাআদত হোসেনে হইর, অনরারেও সবক দির। গুনার হতা মনত গরি দোনো চোগুর ফানি ছাড়ো। আল্লার হাছে হাঁদো, চোগুর ফানির দাম। কিরকম দাম? হয়তো দুনিয়ার সমস্ত ফায়ার ব্রিগেড বেয়াগ্গিন অত্তর অইলে দোজখর এক্কান হোনা নিবাইত ফারিবো না? মানন না? দোনো দোনো হোনা নিবাইত ফারিবো না? কিন্তু বন্দার চোগুর ফানি আল্লার ডরে দিবে বাইর অইবো, এক ফোঁটা বাইর অইলেও এই এক ফোঁটা ফানি জাহান্নামর আগুনরে নিবাই দিবো। কথা শেষ গরি। যাই হোক, আল্লাহ তাআলা আঁরা প্রত্যেকরে সহি মানার মইধ্যে তওবা গরি, গুনাত্তুন ফিরি আইবাল্লাই তৌফিক দক। আর বিশেষ গরি এহন আঁরা তওবার আমল, গুনাত্তুন বাঁচন, বেশি বেশি আমলর দিক দিয়ে অগ্রসর অইবাল্লাই চেষ্টা গইজ্জুম। আল্লার নবী 2 মাস আগত্তুন ধরফরাইয়ে, বন্দা উম্মতরে শিক্ষা দিয়ে, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। আল্লাহ পাকে আঁরা অনরা যা শুইন্নির মতো আঁরে আমল গরিবাল্লাই তৌফিক দক। অনরা বেগ্গুনরে আল্লাহ আমল গরিবাল্লাই তৌফিক দক। وآخر دعوانا।